ซื้อส้มตำที่หมู่บ้านป้าเพชรซี่นะคะ โอ้ เจ้านี้อร่อยค่ะ มีแต่คนแนะนำมานะคะ แม่ค้าก็สวยนะคะ บอกอยากอายอีกต่างหากนะคะ เดี๋ยวต้องซูมครกอย่างเดียวเลยค่ะ แม่ค้าอาย นี่นะคะ เดี๋ยวเราไปกินข้าวเที่ยงกันค่ะ พอดีป้าเพชรซี่ซื้อไก่ทอดมา นี่นะคะ โอ้ ฝีมือมากเลยนะคะ สั่งรสจัดไปเลยค่ะ จัดแบบสไตล์หมู่บ้านเลย เอาแบบบ้านเฮาเลย จ้า นี่นะคะ ปลาแดกค่ะ อุ้ย ปลาร้าค่ะ ปลาแดก นี่ค่ะ ดูนะคะ นี่ ปลาร้าก็เบ้อเร่อเลย ถ้าบีบบักนาวบ่ได้เลย แต่ภาษาเนี่ย แสบมือบ่จ๊ะ อันแพ้บักนาวเลย อ๋อ แพ้บักนาว แม่ค้าแพ้บักนาว จ้ะ เลยบ่บีบนะ นัวบัดนี้ โอ้ย กินไหมคะ กินไหมคะ โอ้ย ครกนี่คือแดงกว่าครกที่แล้ว คือเป็นตาแสบ ชอบแบบนี้ ครกนี้รอบเดียวพอเลย อร่อยมาก ค่ะ ทีนี้เราก็ไปกินด้วยกันนะคะ สั่งสองถุงเลยค่ะ ครกนี้เน้นเผ็ดนิดนึง อร่อยมาก โอเคนะคะ ตอนนี้นะคะ หลังจากที่เราไปซื้อส้มตำแล้วนะคะ ตอนนี้เราก็มาชิมกัน ดูไก่ของป้าเพชรซี่ค่ะ เยอะมากเลย ก็มีคนมาร่วมกินเยอะเหมือนกันนะคะ แต่บางคนท่านไม่อยากเข้ากล้องอ่ะ ท่านอาย เพราะว่าดูดีเกินนะคะ ดูดีมีคลาสนะ ก็นี่ค่ะ ส้มตำเราก็เทเรียบร้อยแล้ว น่ากินมาก ดูค่ะ อุ้ยร้อน อุ้ยอีสานคือฮ้อนแท้ นี่ค่ะลุงคิดค่ะ ลุงคิดกลัวไม่อิ่มค่ะ ดู คือกล่องข้าวเหนียวค่ะ คือไม่รู้ว่าเป็นฝรั่งหรือเป็นคนอีสานแล้วค่ะ ตอนนี้ลุงคิดแบบว่า But when open, แต่พอเปิดมาลุงคิดบอก มีข้าวเหนียว มีข้าวเหนียวอยู่แค่นี้เองค่ะ ลุงคิดกลัวไม่อิ่มมากเลยค่ะ โอเคนะคะ ทีนี้เราก็มาทำการชิมกันนะคะ เดี๋ยวป้าเพชรซี่กับลุงคิดก็ขออนุญาตชิมก่อนนะคะ มาชิมด้วยกันค่ะนะคะ มาแซ่บนำกันเด้อค่ะ ป้ามาแทน เอาแม่เอา อ่ะโอเค นี่ค่ะ ไก่ อ่ะ นี่นะคะลุงคิด เอากล่องข้าวเหนียวใหญ่มาแน่ อ่ะกล่องข้าวเหนียว ใหญ่แต่กล่อง เอากล่องหน่อยเด้อ อันเนี้ยก็บอกใหญ่แต่กล่องนะคะ ใหญ่แบบไม่ถูกทหารหรือเปล่าไม่รู้ ใหญ่มากค่ะดู นั่นน่ะ ใหญ่กว่าหน้าป้าเพชรซี่อีก เลยว่าไปทางคุณแม่ พอดีเลยว่า พอดีใหญ่เขามากก็เลย ใหญ่จริงๆ ของข้าวเหนียว สะใจเหลือเกิน ยายมีคนฝากเงินมาพอนำยายหมู ตลกกันค่ะ เดี๋ยวจะมองไม่เห็นกัน ตั้งไว้เนาะ เพิ่นบ่ได้ไปนะ เพิ่นก็ยากงานเพิ่น ลูกหลานก็ได้ Okay. มาเด้อจ้ะ แซ่บๆ เอาผุนมาแล้วยายน่ะ มา มา ญาติเยอะค่ะ มากันเรื่อยเลย มา มา มาจ้า มา การนี่เป็นหยังก่อน ไม่ บ่แม่นเผ็ด เอา บ่แม่นเผ็ด ก็มีอ่อมเขียดด้วยนะคะ เอาแกงหน่อไม้ไปสู้เขาตอนนี้ อ่ะ แกงหน่อไม้ การไล่โซ่ คนไล่สดเนาะ อันเป็นน้อยก็กินได้เด้อไก่น่ะ แกงหน่อไม้ป้าซื้อมา ถุงละ 20 บาท เอามา นาแก้วเอามา อ๋อ เป็นแห้ง นั่ง นั่ง นั่งกับแม่ข่อยอะ นั่งกินหน่อย กินหลาย แม่เอาอันนั้นออกให้หน้า อีกทีลูก ยืดกินไง ส่วนอันนี้นะคะ เรื่องยังไงบางกล้องเขาให้ แกงพะแนงนะคะ มาม่าบางนะคะ ตอนงานแต่งป้าก็มาทำกับข้าว อันเนี้ยพะแนงอะทำอร่อยมากนะคะ เปิดร้านอาหารอยู่นะคะ ชื่อร้านอาหารอะไรนะ ร้านเจ๊บาง เจ๊บาง ร้านเจ๊บางนะคะ ที่เปิดที่พัทยานะคะ แบบทำกับข้าวอร่อยมากนะคะ อันนี้ทำแกงพะแนงมาให้ลูกเขยหลานเขยนะคะ หรือว่าลุงคิดชอบ เอามาให้เป็นถุงเลยค่ะ พอดีพวกป้าเพิ่งมานี่ เป็นถุง เจ้าเขาให้แม่แก้วนะ โอ้ย แซ่บ แกงหน่อไม้ แกงหน่อไม้ก็แซ่บ กินข้าวกันเยอะๆ หลายคนอร่อย โอ้ แต่ร้อนจริงค่ะ ดูเหงื่อป้า พัดลมมาเปิดให้ลูก เต็มเลย ร้อนมาก ร้อนสุดๆ ร้อนบ่ เอาพัดลมมา ต่อไม่เป็นแนวก็ฮ้อนแล้วเนาะ พัดลมมา พัดลมนี่ได้หายฮ้อน บาดเมื่ออาหารการกินฮ้อน Not sure, I think beef, huh? ตัวเขากินแล้วคน คิดว่าจะเป็นพะแนงเนื้อ Not sure. เนื้อ เนื้อ ตัวเราเนื้อลงหลายเหลือ Very good. พี่บอก very good อร่อยไหม Oh, very good. พี่บอกอร่อยมาก ขอบคุณนะคะ แซ่บๆ มา Thank you แม่บาง Thank you แม่บาง จะเป็นหมาเพิ่นกินเนาะไก่ มีหมาตัวเล็กด้วยค่ะ อยากเห็นไหมคะ ป้าจะให้ดู น่ารักมากเลยค่ะ หมาน้าแก้วเอามาเลี้ยง ไปกินกับปุ่นแล้ว เดี๋ยวป้าให้ดู น่ารักมาก ตัวนิดเดียว กินได้ไหมคะลูก นู่นน่ะ ตัวนิดเดียวเองค่ะ ดูเขาอายป้า นั่นไง ตัวเล็กนิดเดียวเอง ชื่ออะไรนะ แป๊บซี่ แบ็ค แบ็ค นี่ค่ะ เขาอายค่ะ เขาตัวเล็กมาก เนี่ย ตัวเล็กจริงๆ นิดน้อยเดียวเอง น่ารักจริงๆ เลยอ่ะ ว่าไงลูก อายเหรอลูก ว่าไง เขาน่ารักมากๆ เลยค่ะ กี่เดือนแล้วคะเนี่ย กี่วันคะน้าแก้ว ฮะ ประมาณเดือนนะคะ ประมาณ 1 เดือน เดือนกว่าหน่อยๆ ว่าไง เดินยังไม่แข็งเหรอ อายเหรอลูก เอาวิ่งหนี วิ่งหนี แต่น่ารักมากเลยค่ะ เดินยังเซๆ อยู่เลย นู่นค่ะ หลบ Think Papa Petsy wants second soda, no? อ่าฮะ ลุงกิ๊ฟบอกว่า เอามาไปเป็นเพื่อนโซดาไหม น่ารักมาก พักนาพักหลังนี่เขาไอ้ ร้องงานแต่งติดจอยเขาเจ้ามีงาน เอาข้าวเหนียวใหญ่มาให้แน่ เอาข้าวเหนียวปั้นให้แน่นะ แม่กล่องหน่อยมาเลยก็ได้ กล่องมันใหญ่แต่กล่องค่ะ มันบ่ เอาตังค์ มาแล้ว ตั้งบนเนี่ย เอาสองถุงก็กระเด็นเลยใส่รถ ใหญ่แต่กล่องบ่ถือทหาร ให้เขาจบเพราะว่ามันเป็นขนมแม่คนจะขนม ที่อันนี้ตัวนี้ ข้าวเหนียวบ่ค่อยมีค่ะ เฮาก็บ่ได้ซื้อมา สดที่เหรอ มาจะมานั่งกูสิ อ้าว เว้าอีสานซื้อไป ข้าวเหนียวไม่ได้ซื้อมาค่ะ ข้อยสิไปกินข้าวปุ้นต่อข้อยสิไปกินข้าวปุ้นน้ำยาเฮือนน่ะต่อพุ่น อ้าว ไปบอกไปน้องไป เจ้าหัวจักสวงแม่ กินหม่องละกับกลับกับแกบหน่อย ๆ จังสิได้กินเบิดเด้ จังสิทั่วสิถึง ไปกินบรรดาเรื่องก็กินหน่อย ๆ ที่หกกล่องเลยน่ะ มีเบิดทุกแก่นั่นก็ต้อง ประเภทนี้คือบ้านเฮา ประเภทนี้คือบ้านน้ำ น้ำผืน บ้านน้ำผืน ไปเดียวกัน ก็ที่กันเฮาก็อีกกันมันก็คือ นั่นละ แม่จอได้ลูกคนเขาหรอกในทิพย์เขาหรอกหน่อย จนหลงของก่อนเนาะ เขาทอดแซ่บเนาะ กรอบดีไหม 13 14 กล่อง กล่องเนี่ย 13 14 กล่อง จักสิกล่องกล่องไหน แล้วก็จำ ได้แต่บ่เผ็ด แซ่บบ่ นี่กินได้อยู่บ่ เผ็ดกินบ่ได้ ไม่ชอบปลาร้า ไม่ชอบปลาร้า ไม่บ่มักปลาร้า ไม่ชอบปลาร้าแต่เอาเมียลาวตำใส่น้ำปลากินแม่นบ่ เอาไฟดับจนเลย ปากมันหลวมหรือเปล่า ว่าอีเป้ฮะ ต้นกองบวช ท่านเก่าเท่านั้นล่ะ เนี่ยจอยให้หัวหลานเขย หลานชายผม หลานเขยจะได้หลานชายกัน แกงหน่อไม้ ได้ละเครื่องเสียงอ่ะ ไอ้ยังก็บอกจ้างไม่ได้ก็จะแกงจ้างหลานก็ใส่ แม่น โอ้ยพอแล้ว สองไส้หลานชายแล้วก็ได้ เพราะไอ้ตึงนี่ไหม เดียววันมันนู้นลี่ เกิดห้อง ท่านโซดาคำ เจ้าฮอด ขี่มาไม่รู้อันนั้นก็โซยังกว่าแล้วยังเด็กอยู่เลยลุงคิดเอาไก่ให้ค่ะหมา แต่ว่าเอา เอาไปเพื่อนเลย เด็กฮะ ขั้นชัดเลย แม่อยู่ไหน แม่ แม่ อยู่บ้าน บ้านเขาไง บ้าน พ่อไปหมาฝรั่งตัวใหญ่นะ อย่ามองตัวใหญ่พ่อตัวใหญ่ มันตัวหมาม้าบิ๊กไซส์เซนโซดา Oh ja? ลูกไร ไปหน้าเฮา ด็อกฝรั่ง ไปกินข้าวปุ้นซะก่อน อ้าว อิ่มแล้วบ่ พอแล้ว สิไปตองหลายงาน ต้องแบ่ง แบ่ง โอ้ งานนั้นก็ แบ่งกินฮะ งานละหน่อยๆ คนแรกบ่ทันได้กินนะ สิไปกินงานเดียวซะก่อน บ่แม่นกินแนวอื่นได้ดอกอีหล่ะ ก็กินข้าวปุ้นน้ำยาเฮาเนี่ย แนวอื่นบ่กินดอก เขาเฮ็ดน้ำยาแล้วใหม่ๆนะ เขาว่ามากินเด้อ แม่นอยู่นะ ใหม่ๆ อะ เออ แซ่บ น้ำยาลาวเฮาใหม่ๆ ว่าแกงตื่นบ่แกง แซ่บ เช้ามาเฮ็ดน้ำยาไต โอ้ เฮ็ดน้ำยาไตเด้อ โอ้ แกงไตปลาที่สั่นน่ะ ไอ้กุ้งเนี่ย บ่แม่น นั่น กุ้ง เอาไว้นะ เอาน้ำยา เจ้าน่ะบอก เออ เอาไอ้กุ้ง เอาฮู้อยู่ เออ ฮู้อยู่ ลูกมันนั่นล่ะบวช อ๋อ บ่ บวชมื้อใด มื้อนี้ มื้อนี้แหละ มื้ออื่น มื้ออื่น มื้ออื่นบวช มื้อนี้ลง ลูกไอ้กุ้งหมู่เดียวกัน ยามื้อวานนี่ ผู้ใดก็ว่าแซ่บ ผู้ใดก็ว่าแซ่บ แม่นอยู่ ผู้ใดกินเลย น้องเต็มเบิด น้องเต็มเบิดแล้วแต่น้ำ ขอน้ำมาสิไปซื้อกิน กินว่าซั่นเขาว่า เขาบอกว่าน้ำยา ว่าเฮ็ดว่าซั่น น้ำยาป้าเปซี่ทำน้ำยากะทิเมื่อวานค่ะ มีแต่คนชอบ ขอกลับบ้านกันเยอะเลย ผมไปนอนกันได้จะข้าวมึงเด้อ ไปซะ เพื่อนมาหน่อยนอน ที่ว่าน้ำยากะทิหม้อใหญ่ค่ะ เลี้ยงคน 100 คน กินเหล้า คนชอบกันมากเลย เหล้าจังได้ มีแต่คนขอกลับแบบ มานอนอยู่นี่นอนบ่ได้ ถูกใจกันมาก ชมกันอยู่บนโต๊ะเนี่ยค่ะ นอนอยู่หน้า ผู้ใดนอนได้ก็เก่งไว้เติม มีแค่คิวหลาย ตัวมันเองแซ่บ I enjoy that. Papa Betsy never sit near me that much. เมื่อกี้บอกว่าชอบจังเลย ปกติป้าเปซี่จะไม่นั่งใกล้ลุงมาก เวอร์ ก็นั่งใกล้ทุกทีนั่นแหละ แต่นี่ร้อนมาก แค่นั่งใกล้ยิ่งร้อน Talk sweet now. ออกมา มาจ้า อ้าว ทางนั้นแก้วคว่ำ เอ้า โอ้ย ลุกมันลอยเนี่ย ทางนั้นค่ะ ขาดิ้งกันค่ะ กลุ่มวัยรุ่นเขาค่ะ เห็นหมาไม่ได้เลยนะคะ ดูค่ะ น่ารักอะ อยากได้อีกตัวเลยลุง อยากได้อีกตัวเหรอ Cute little dog. เขาบอกว่าน่ารักมากเลย แล้วหมา อ้าว วิ่งละ อาย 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 มานี่ละ เอ๊ะ ว่าไง ว่าไง อุ้ย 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 เดินเก่งละ เดินเก่งแล้วค่ะ ไงลูก ร้อนเหรอ ฮะ Not like sun, like toy, eh? อ่าฮะ ไม่ชอบแดด ค่ะ ตอนนี้เขาก็ไปกันหมดแล้ว ป้ากินเสร็จช้ากว่าเพื่อนเลยนะคะ เขาก็ไปกินกันต่อเพราะว่ามีหลายงานค่ะวันนี้นะคะ ก็เดี๋ยวเจอกันคลิปหน้านะคะ ป้าก็ขอฝากคลิปไปแค่นี้ก่อนนะคะ สวัสดีค่ะ บ๊ายบายค่ะ